ครับ สวัสดีครับ พ่อแม่พี่น้องชาวยูทูบ เฟซบุ๊ก ทุกๆ ท่านครับ มื้อนี้กระผมสินชัยน้อย ภูมิมาลา ได้มีโอกาสได้มาทำการแสดงบันทึกเทปโทรทัศน์ครับพี่น้อง ช่องทิพย์เกสร ช่อง 65 ครับพี่น้อง จั่งใดก็ขอกราบขอบพระคุณแฟนเพลงหลายๆ ครับ สำหรับผู้กดไลค์กดแชร์ซับสไครบ์ครับ เดี๋ยวนี้มีสมาชิกอยู่ 3,660 คนครับ จักหน่อยก็เป็น 5,000 เป็นหมื่นเลยครับ ขอบคุณหลายๆ เด้อ จั่งใดก็หมอลำจ๋าก็บ่มีหลายคนครับ จั่งใดก็ฝากพี่ฝากน้อง ฝากอีพ่ออีแม่ ลูกหลานที่รู้จักก็กดให้เพิ่นแหน่ แม่ใหญ่นะ เพราะว่าทุกสิ่งทุกอย่างก็ซ่อยกันอนุรักษ์วัฒนธรรมหมอลำจ๋าครับพี่น้อง เพราะว่าลำเพลิน ลำเดิน ลำแพน มันเป็นจังหวะจะโคนของมันครับ ลำเต้ยก็เป็นเต้ย แพนก็เป็นแพน ลำเดินก็เป็นเดินครับ ขอนแก่น กาฬสินธุ์เนาะ จั่งใดก็กราบขอบพระคุณแฟนเพลงที่เคารพรักทุกท่านครับ มื้อนี้สิไลฟ์สดหรือว่าสิเอาไปลงช่องอยู่นิดหน่อย เพราะว่ามาเฮ็ดให้เพิ่น มื้อนี้น้องชายมีโอกาสได้ผ่านมามันใกล้ก็เลยมาถ่ายอ้ายไปลงช่อง จั่งใดก็ฝากกดแชร์กดไลค์ครับพี่น้อง จั่งใดก็อย่าลืมกันครับ ถ้าพี่น้องลืมแล้ว ต่อไปหมอลำมันสิบ่ได้เห็นเด้ มันสิไปอยู่พิพิธภัณฑ์หมอลำครับ ถ้าอยากดูก็เข้าไปดูในพิพิธภัณฑ์ เขาสิว่า จั่งใดก็ฝากไว้ครับ ถ้าผู้ใดเสียงดีครับ มาเฮียนลำเด้อ มาศึกษาเรียนรู้ เก็บเกี่ยวประสบการณ์ครับ สำหรับสินชัยน้อยก็บ่มีหยังหลาย มีแต่ขออวยพรให้พี่น้องจงมีความสุข ทุกสิ่งทุกอย่าง อันใดคิดอันใดก็ให้สมมาตรปรารถนาครับ จั่งใดก็ขอบพระคุณหลายๆ ครับ สวัสดีครับ